এটাই হলো বাংলাদেশের টান, এটাই হলো বাংলাদেশের ভালোবাসা, বাংলাদেশের প্রতি ভালোবাসা। কিছু কিছু জিনিস আছে যেটা দিয়ে মানুষকে মাপা যায়। গানও তেমন একটা, যদি কোনো দেশের গান অন্য কোনো ভিনদেশি লোক গায় তাহলে মনে করতে হবে সেই দেশকে সে পছন্দ করে। আচ্ছা, আরো কোনো গান এরকম আপনার মনে বাংলা বাংলা গান বা হিন্দি গান অ্যাজ ইউজুয়াল আপনার যেটা মনে আসছে আপনি সেটা অবশ্যই ইয়ে করে। तो एक ठो गाना हमको किशोर कुमार का खूब बेहतरीन लगता है। গান प्लीज। तो वो गाना तो हुआ, चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। अच्छा, रोते हंसते बस यूं ही तुम मुस्कुराते रहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। चमत्कार ये तो चमत्कार। किशोर कुमार का नगमा था, खूब बेहतरीन। अच्छा, हम सुने हैं, अच्छा लगा तो गा चुके हैं। और बांग्लादेश के एक ठो गाना खूब बेहतरीन गाना है, वो गाना ठो बहुत बेहतरीन कनक चापा का गाना था। अच्छा, नूरजहान का एक गाना बोलिए। जो যেটা আমাকে খুব পছন্দ হয়, আমি সঠিক পাকিস্তানি ভাষার কথা বলতে बोलिए পারি बोलिए না, बोलिए बोलिए। সেটা ओ मेरी हो ना सके फिर क्यों बुरा मैं मानूं। हमको मालूम नहीं, हम नहीं सुने ये नगमा। नूरजहान का बहुत पुराना गाना है। नगमा नहीं सुना। ओ मेरी हो ना सके फिर क्यों बुरा क्यों मानूं, उनको हक है वो जिसे चाहे उसे प्यार करे। क्या बात है। ओ मेरा हो ना सका फिर क्यों बुरा क्यों मानूं। যাই হোক, চমৎকার কিছু কিছু পাকিস্তান গান আছে, পাকিস্তানি লোক তাকে অবশ্য बांग्लादेशी गाना सुनते हैं और आपको अच्छा लगता है। পাকিস্তানি গান না। নুসরাত ফতেহ আলীর গান তো আপনার অনেক শুনেন মনে হয়। हाँ, नुसरत फतेह अली खान हाँ, बहुत अवश्य। अच्छा माने नगमा बोलते हैं, मगर टानते हैं ना लंबा लंबा, हम लोग से नहीं होता और नहीं होते हैं ना। हाँ। एक तो गाना है, रोता है उसके याद में जो तेरा था ही नहीं, रोता है क्यों उसके याद में जो तेरा था ही नहीं। उसका बाद में পরে খেয়াল নেই। চমৎকার, যাই হোক টিউনটা মোটামুটি কাছাকাছি এসেছে দর্শক। आपका गाना गाए थे इंडिया के एक फिल्म में, धड़कन फिल्म में, भूल नहीं करने से। दुल्हे का सेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है, दुल्हे का सेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है। पल भर में कैसे बदलते हैं रिश्ते, अब तो हर अपना बेगाना लगता है, दुल्हे का सेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है। 7 फेरों से बंधा जन्मों का ये बंधन, प्यार से जोड़ा है रब ने प्रीत का दामन, है नई कस्में नई रस्में नई उलझन, होठ है खामोश मगर कह रही धड़कन, धड़कन धड़कन। और नहीं टान सकी। ধন্যবাদ, অশেষ চমৎকার গান গেয়েছেন। অবশ্য এই গানগুলো মানুষকে মানে অনেক সময় টিন আপ করে,
অবশ্যই আপনার কন্যা সন্তান আছে, যদি কন্যা সন্তান থাকে তাহলে এই গানটা আপনাকে অবশ্যই মনে টানছে এবং মনে আছে। और एक দর্শক, तो बहुत बेहतरीन गाना है, बाबुल की दुआ तू लेती जा, जा तुझको सुखी संसार मिले। बेहतरीन गाना है। আপনি কি জানেন এই গানটা কার, ना, তিনি গেয়েছিলেন? नहीं मालूम। মোহাম্মদ রফি সাহেব, সেই সময়কার লিজেন্ডারি সিঙ্গার জি, জি। মোহাম্মদ রফি সাহেবের গানা বাবুল কি দুআয়ে লেতি যা, যা তুঝকো সুখী সংসার মিলে। চমৎকার গান এটা। এটা অবশ্যই প্রত্যেকটা বিবাহ অনুষ্ঠানে যেটা আমরা ভিডিও টিডিও অনেকে করে, তখন এই গানটা কিন্তু থাকে, এই গানটা থাকে। लता मंगेशकर का एक तो गाना गा के खत्म कर देंगे, बेसी दूर ले जाएंगे। तू ही मेरी मंदिर, तू ही मेरी पूजा, तुम ही देवता हो, तुम ही देवता, तुम ही मेरी मंदिर, तुम ही मेरी पूजा, तुम ही देवता हो, तुम ही देवता। कई रात बीती आओ मैं सुला दूं, पवन कर सरगम लोरी सुना दूं। বাহ, চমৎকার চমৎকার গান। দর্শক, আর একটা গান জি, আমি আপনার কাছ থেকে শুনতে চাচ্ছিলাম, নুসরাত ফাতে আলী গানের গান, পুরো উপমহাদেশের বিখ্যাত। না তো আপনি গাতে বললেনই যে অপারগতা, যে অবশ্যই না, उनका टान बहुत ज्यादा रहा है। তারপরেও হালকা করে আপনাকে স্মরণ করাই দিই। तुम्हें दिल लगी भूल जाने पड़ेगी, मोहब्बत की राहों में आकर तो देखो। आपका साथ हम गा चुके हैं, और नहीं गाएंगे अकेला। দর্শক, আমাদের মেহমান যিনি পাকিস্তান থেকে এসেছেন, গতকালকে আমাদের অনুষ্ঠান আমরা করেছিলাম কলকাতার এক বাবু ভদ্রলোক, উনিও মুসলমান, বাংলাদেশে এসেছিলেন তার সাথে। তার আগের দিনও আমরা এক এরকম গান পাগল লোকে নিয়ে বসছিলাম, আমাদের বাংলাদেশি অনেক গান কথা বলেছিলাম। আজকে আমাদের অনুষ্ঠান আপনাদের কেমন লেগেছে সেটা কমেন্ট করে জানাবেন। অবশ্য আমরা চেষ্টা করি আপনাদেরকে বিনোদন দেওয়ার জন্য। আমাদের বিভিন্ন লোককে নিয়ে এসে টুটা ভাঙা গলার মধ্যে তারা কথা বলে, বিভিন্নভাবে আপনাদেরকে এলিউর করার চেষ্টা আমরা করি। আজকে এই পর্যন্ত, হ্যাঁ। আল্লাহ হাফেজ। एक ठो नगमा आपका कुमार शानू का गा के हम आपका देश के लिए दे के चला जाने मांग रहे हैं। আচ্ছা, অবশ্যই অবশ্যই গান। আল্লাহ হাফেজ। কত যে সাগর নদী পেরিয়ে এলাম আমি, কত পথ হলাম যে পার, কত যে সাগর নদী পেরিয়ে এলাম আমি, কত পথ হলাম যে পার। তোমার মতো এত অপরূপ সুন্দর কাউকে তো দেখিনি গো আর। প্রিয়তমা মনে রেখো, অনুপমা মনে রেখো, ঢেউয়ে ঢেউয়ে ভেসে ওই কাশ ফুল, উড়ে যায় আঁচল যে পড়ে এলো চুল। মিষ্টি ছোঁয়ায় ওরে মিষ্টি ছোঁয়ায় দর্শক, পথ যেন আল্লাহ হাফেজ। কত ছিঁড়ে এসেছি। আল্লাহ হাফেজ।